하나님을 알지도 못하고 사랑하지도 않았던 저를 위해 십자가를 치시고 저를 자녀삼아 주셔서 감사합니다. 부족한 저를 있는 모습 그대로 사랑해 주시고 연약한 저를 소중히 어겨주셔서 감사합니다. 감사합니다. 언제나 저와 함께 하시며 저의 좋은 친구가 되어주셔서 감사합니다. 사랑할 수 없는 저를 사랑스럽게 바라볼 수 있도록 저의 닫힌 눈을 열어주셔서 감사합니다. 제가 행복하고 형통하길 누구보다 원하시는 주님 누구보다 간절히 저를 응원해 주셔서 감사합니다.